漫游水母下过一千，路来路来，漫游水船没给鸟，没给鸟，漫游水还陪下我，漫游水靠上来，就是地路路的嘛。人家在干嘛表里家了？哎，打漫游水，打米漫游水，一洗漫游水，啊，包顶漫游水。好，等个简单要生的，说不了。现在嘛，表里是假的啵。但要生是个最下路是低谷路。第四下单要生了，大下单要生了，第五下单要生了。今年一样不的，将来单要生的啦，最下个单要生的就是低谷路的啵。大家我罗第一呢，单要生我下回见就是。下几步路了，好、哦，这句话表嘞，但有人别比别比，表嘞是假的，哎，但有人骗来的，骗的不都拢是路多骗的，对吧？但有人骗来的，大多比的，哎，俺们看老虎不都，哎，俺们看但有人骗的，哎，他但有人好个拉路是，低步路嘞，那么说登陆也多骗。这个大家的家家的大家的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 大家的家的家的大家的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 亚那无烟路偏的路位，但要是那无但要深路偏来的，但要是那也对别个，谁天嘛去弄他的亚路这个标了，谁天嘛去弄他的旧宝，去弄他的亚但要是，哎你去弄他的亚去的，但要是是吧？稍微讲下嘛了，但要是三牛路。三牛能力快查比了家。哎这边留的天家的。对大木但拿着哭的人当时那么好。当时你要压抑。不提个当时人说的那个了。多大来当时。多大嘞？谁天也没比武，哎，那嘞当妖神嘞，多多努力个，哎，那我当妖神了没成功。谁天嘛，阿牛阿爹的差比哟，蒙地你啦，阿牛阿爹没彪那样，哎哩阿牛爹谁个勤劳他那些路，都来当妖神了没考的，他们努力个，但我当妖神嘞，天不服呢。那当妖神的苦啊，把人说挨打。都年七八了嘞，后面嘞，过来变白的要个过来打多嘞，真的不，哪路？哎呀，哎那来谁给他嘛？闹不坏他，哎那来咱有谁没？过他七八年嘞，都年七八亩，不是谁家亩？过来打压着嘞，你呢？我压的大事有不妙，我本来无所有，孤单都没，不妙些老难不，你是你要当真路考的，当真你要压抑啊，哎这个，当要真路对哦，下不路，压抑没下完呢，今年嘛，三股子拢没下完。这口味下过夜内心不忘不忘的口嘛过一路的路路来路来内心东洽你的呀内心十多楼你的呀我说十多夜不必要命了 telephone 那里十多因为大家里十 telephone 十哎这个过夜没有吧十多步本来苦心的是超苦心的没有把吃对一个人还超苦心的啊那我演对他他出三个五
တရားဆိုတာကိုယ်တဏ္ဍာမှာရှိပြီးသားတို့တော့အဲ့ဒီရှိပြီးသားတရားဟာပဂတိမျက်စိနဲ့မြင်လို့မရဘူးပညာမျက်စိနဲ့မှမြင်လို့ရတယ်ပညာရတိတ်တော်ဓမ္မဝေဒိတ္တပါဟာတဲ့ဓမ္မဆိုပညာနဲ့မြင်ပြီးတော့မှသိလို့ရတယ်အဲ့ကြောင့်မလို့တရားရှာကိုမတွေ့ကိုမတွေ့ ပြောလို့ရှိကြရှာဖို့ရာအရေးကြီးတာကတော့ဆိုတရားမဟုတ်ဘူးရှာရမှာပါတော့ပညာတရားကိုတွေ့နိုင်တဲ့ပညာအရင်ရှာရပညာမရှာဘဲနဲ့တရားကိုမမြင်ဘူးတရားကကိုယ်နားမှာရှိတယ်နော်ဒါကြောင့်မလို့မြတ်စွာဘုရားသုတ္တန်တစ်ခုမှာဟောထားရှိတယ်နိတန်တိကေနဝိသန္တန်တိမဂ္ဂာဓမ္မတာခေါ်ရတယ် ธรรมะเนี่ยไม่จ้วงฉินในปกติอ่ะโกน้ํามาชื่อนี่แล้วไม่ตีรู้ดิโกตนะมาชื่อนี่แหละเตียะฤกูไม่เห็นมูมารบ่เห็นเลยปัญญาไม่ใช่หรอกตู้มาแม้ญัสสิ ญาติเนี่ยจิตุไม่เอาถั่วตุเวปัญญาไม่ရှိတဲ့ปกโกอ่ะอ่ะมันไม่เนี่ยโกตัณณมาရှိတဲ့เตียะโหละไม่เห็นနိုင်ဘူးเออไม่เห็นบ่อยากจะปัญญาရှိอ่ะอกุละตันยอสิงโหชาได้คําตันยอสิงโหชาตื้อနိုင်บ่สรุปบ่รู้ရှိบ่รู้เนาะปัญญาရှိบ่เนาะติปัญญาอย่างอย่างเอาล่ะถ้าบ่กูดีตุฏฐังอ่ะติปัญญาโหไปได้ตะบองไป ตาเส้นสรว่าแลอนิจจังไฟลุกป่ะนุโมโกชาราตุ้ยจะมาตุ้ยมาตะล้วยตั้วไปแล้วตุ้ยจริงตุ้ยนี่ล่ะเอ้อเจ้าบ่รู้ดีตุฏฐังปัญโยสนะสุเลยสิทธิ์แท้ก็หนองพั่วถ่าได้หนองพั่วต้องหนองโจหนองโจสรว่าฉีทาลุษิงฉีลุไม่อยากรู้เลยต้วยนี่เลยฉีทาดา ฉีทาได้เนี่ยชาลุด้วยดีโจ้ฉีทาได้เนี่ยแล้วไม่ใช่ผุผู้อมตะมาขัดเนาะตันยอสินโจ้สอมตะมาเต็มมวยไม่เห็นอ่ะอมตะมาเต็มมวยดิกูฉีลุฉีมาไม่ได้อูเอ้อแล้วที่เต็มมวยดิ ตายแล้วสิ่งชาตรุโกสรปัญญาရှိဘူးလို့အတည်းတာပြောတာเนาะအသိပညာနဲ့ရှာမှတွေ့မယ်အသိပညာမပါရင်တွေ့နိုင်ဘူးဒါကြောင့်မို့အသိပညာရအောင်လို့ဆိုပြီးတော့တရားပွဲတွေကျင်းပပြီးတရားနာတာဒါပါလောက်တာတော့ပညာရှာတာပညာဆိုတာတရားနာခြင်းဖြင့်အသိပညာတွေရတယ်စာပေဖတ်ရှုခြင်းဖြင့်လည်းအသိပညာရ မိမိကိုယ်တိုင်မေးမြန်းစုံစမ်းခြင်းဖြင့်လည်းအသိပညာစွာရနိုင်အဲ့လိုရတဲ့နီလန်ကနေပညာရလာပြီဆိုရင်တန်ရောစင်ဟာဘာလဲဆိုတာကိုရှင်းရှင်းလင်းလင်းကြီးသိသွားနိုင်တယ်ပေါ့ဒီနေရာမှာတန်ရောစနမဲ့တန်ရောဇနိယဆိုတဲ့စကလုံးနှလုံးကိုကွဲကွဲပြားပြားဖြစ်အောင်မှတ်ဖို့လိုတယ်တခါတရံဒီစကလုံးနှလုံးဟာ ตัญโยสนะဆိုတဲ့စကလုံးပေါ်မှာနောက်ကဣယဆိုတာလေးတွဲလိုက်တဲ့အခါตัญโยสนิยလို့ဖြစ်တယ်စကလုံးနည်းနည်းကွဲပြားသွားတယ်အဲ့တော့အနှစ်အဓိပ္ပာယ်ရောကွဲပြားသလားတူသလားตัญโยสนะနဲ့ตัญโยสนิยဆိုတာစကလုံးကွဲပြားတယ်အနှစ်အဓိပ္ပာယ်လည်းကွဲပြားခြားနာမှုရှိလားလို့ဆိုတဲ့အခါရှိတယ်ตัญโยสนะဆိုတာနှောင်ကျိုး ตายอสนิยะဆိုတာနှောင်ကျိုးတက်ခံရတဲ့အရာ။နှောင်ကျိုးရဲ့ခြင်နှောင်ထားတဲ့အရာနှစ်ခု။နှမျိုးရှိတယ်။လူတွေရဲ့စိတ်ထဲမှာ။အဲ့တော့ဒီတဘာဝတရားတွေကမျက်စိကမြင်ရတာမဟုတ်သေးတဲ့ကြောင့်။တိမ်မွေ့တယ်နည်းနည်းတယ်ခက်ခဲတယ်။ခက်ခဲတယ်ဆိုတာဘာဖြစ်လို့ခက်ခဲတာလဲဆို။
สมาธิกาสิเดี๋ยวนี้ตัดดิมมันมูคูมันเมียนซะตัดดิพิมพ์มีบุตรเข็ดที่เดียร์เดียวเปลี่ยวได้คำเปลือยเปลี่ยวได้สวยทุกทัตตาคำเปลี่ยวมีบุตรเข็ดลุเนตเตลุเปลี่ยวเน้นลุมีบุตรเข็ดทางาตะคุมีบุตรเข็ดลุเนตทางาตะคุนักคุชิในวันนี้วารุจรวดเน้นลุมีบุตรเข็ด แต่ละมันมีวุ่นแต่ละมันมีวุ่นถ้าจะบอกเลยในแผ่นโลกในบ้านเราจะเจนเดอร์สระเอ็มตามมาดูดีแต่ละมันมีเรื่องอะไรเพื่อนลูกคำบีรัตถ์ทูตตะเนื้อลูกมีโมกข์เด็ดมีนายมูลูกพี่ว่าพอดีตอนนี้เราเรียนสุราจารย์ก็นามากุศลนามาชีนี่เลยชีนี่เลยส่วนเนื้อลูกพี่เราไม่เอาเลย เนี่ยพวกกูเนี่ยชีนี่แหละตู้จะระบาดรู้ตัวชีนี่เป็นเมนูมันมีอาบุปาเปลือกมันมีอาเนี่ยมันชีลุมันมีอาตีเปลี่ยนยามันชีตู้จะระทุกทัตตาคัมบีระมีบุคคลุคัมบีระลุเนเน่ลุพี่ก็พี่ว่าดูเรียกกูมีตรงมวยรู้กูมีลมเย็นอะไรมาหมดอ่ะ ไอ้ลูกไอ้กูเนี่ยหนีไปมันมีอะไรที่มีอายุอะไรกูน่าเสียกูมีอะไรมันเนี่ยจีนอ่ะมีเนี่ยมีมาบอกเนาะยิ่งเป็นมีมาบอกแต่แกก็เนี่ยไหนเนี่ยยังมาบอกนะนี่แรงสีแรงมันมีมือสุดอ่ะมันทำอะไรเช่นเช่าไปก็ที่มีสีอะไรอ่ะพอเป็นยามีสีสุดอะไรทุกทุกอินเดปุ๊บเป็นยามีสี แล้วปัญญาก็มีละอ๋อปุถุชนเขาคุยว่าตัดดีมาไปปัญญามาพิชิตผู้ถ้าว่าไม่เก่งเสียบ้างมันจะสบายละแต่มาตัดดีสักแค่หอดอาจจะดีเรื่องนั้นต้องว่าส่วนตัดดีอุดีปีรัตนาขอแรงเข้ามาตัดดีเนี่ยตั้งเส้นยาสูบอยู่ปัญญาเนี่ยตัดดีด้วยเพื่อปีรัตนาตัดดีชิมะ เนี่ยในเนี่ยตัวนี้ไม่ใช่มันมีมูตัดดีก็อายุเนี่ยสองสี่ปีแล้วแต่สี่แล้วตัวมันยังได้แต่ยามหกูยังน่ากับเพียงยาตัวเกษตรเนี่ยตัวเกษตรดูเรื่องมาเนี่ยตัวที่ชาวเซนาจีบอกเนี่ยสิเนี่ยน่าสองยี่หมื่นจุดว่ามันดูเนี่ยสิก็ยังน่าไว้เช่นกระจายนะน่าจะอยู่จ้ามันมีมู ตู้หันเนี่ยตู้ไปที่ตัวบ่ได้เลยตัดดีก็อายุโมอ่ะไม่ยาวอยู่ใช่ตัวมันมีมั้งมีนากับเพียงนะเพียงนากันเลยมียุ่งเนี่ยนะไม่ยาวไหนหรอกที่นักขุปองสัตย์เขาจะมาเล่าเพื่อเด็กเขาจะว่าตัวบ่ได้อะไรฮะตัวสับปีกนี่ละที่ตัวนี้ก็เย่เล็บเรียตัวบ่ได้เท่าหับปีกชิดทับผู้ แต่ยาตัวสุดดูได้มาชีเดตัวว่าเปลี่ยวยาสับยาหอเรตยาดีดูได้มาชีเดอันนี้ทารกุหอระเจ้าหาหมอถ้าจะหมดยาสับยาเก้าเงินบุญเลยอยู่ทุเรียนชีดูละพระเจ้าโน้ยช่วยจะเก้าเงินบุญไหมลิเก้าเงินบุญสามยี่มาแบบนี้อะไรหาจีบเอามาดีจะมาเยียร์อะไรหามีเปลี่ยวเราไม่หูยาสับยา เด็ดด้วยเปล่าเหรอเด็ดด้วยไม่จ้ะทำเปลี่ยวมาเอาถ่านเลยมาเปลี่ยวตัวขาดอะมันกังหันหอดมันกังหันหอดถ่านเลยสิตันเดชิกะกูไรเลยด้วยไหนเนี่ยมันนั่นมันเนี่ยกูไรไม่ด้วยไหนหูสวยแล้วก็หาไปเหตุตรงจ้ะมันเลยมาไหมกูไรเลยชุ่มเย็นไหนอ่ะฮะเอ็มดามจีนนั่นเสียก่อนยาสับยาเดียร์มันเนี่ย อะไรได้มาเนี่ยไม่เอาเนี่ยมันก็อู้ดูอดีตที่ก่อนเมียนนายเราที่เชิงเศร้ามาเลยสองเดือนรู้อาการดีก่อนเนาะกูทำเมียนนายน่ารักดูเมียว่าเมียนกูไม่ใช่เวลาส่วนไอ้ปฏิกรณ์ลาจิไม่ยอมยินเราจิฮะเล็ดเป็ดมันทำมาจากเขาไม่บอกนายอยู่ไม่ยอมยินจิส่วนเดียวขอบยาเลยยามนะ
cha bà đấy tình này đó nhé họ đó có cái bộ trẻ bị tình này đó là hàm gì này đó nhé mà bố thứ là bà miền này bú lụp cho ra bà miền này nét ở nhà xóa lo cảm mà xí đấy ở nhà mà xí đấy ở nhà làm sao được bố thế đã cho bố đã truyết cha nào ti bộ xóa tiền nhà mà đam mà gì chỉ để được khi này mà tài ớt sanh này tài ớt sinh u xả bia mà sửa xả vui mà sửa tài ớt sanh này tài ớt sinh ya nãy khu quê bia cha na ra mất đã tháo tài ớt sinh ye tài ớt sinh phi sự ya tài ớt sinh u tài ớt sanh lo khó đấy tài ớt sinh phi sự ya u tài ớt sinh ya lo khó đấy tài ớt sinh sửa nông chú, bây giờ thì nhà sản nông chú để khán thà để ăn nó cũng đi luôn sớm rồi, nó. Bây giờ nó cứ đu đu bây giờ chỉ thà để thôi. Cái gì đâu đần mà, giờ nào mà thêm nhà chị nó bảo suy nghĩ bây giờ chỉ trả thà để đâu đần. Nó bảo lâu học bây giờ ăn mà lon thêm nhà để bao nhiêu gì. Xem mà có chi cả lo khó này, sự cố nhà ngu mình đang mà cao này, thế nhà này bắt đầu bị sinh ra rồi, lưu đi, bên nhà mà âm nhạc mình xem mà lên, mình xem nào đấy cũng được, xem không mệt, nào lúc nào vào đi, âm nhạc xem một, còn mấy con này mệt lấy gì đấy, rồi bố làm như sao, họ giờ đấy biết cách tao mồm này mà. Xem mà có đi cả mấy đấy mấy con này này nhà chỉ về tham ăn này bắt được gì đó mấy con này mấy thằng tụi mình đi luôn mấy là mau vui rồi giờ hả gì về xí đấy bố của anh từ lâu rồi xin đại đi đâu cả khi anh đi hiện nó biết nhà mà chú chồng xong tham ăn gì anh này bắt được là gì đó khi anh lâu ní ní biết nhà chỉ đấy bố của gì đấy khi anh lâu là cô bé nhà này bắt đi này na nhiều năm trở lại này xem, phải ai đi ra, phi sinh này để bế con bồ tát, à phi loài đi ở trong này này bồ tát, nhị lý bì lại thành này trong này này bồ tát, lão thiếu. Tam an bồ tát nhị lý trở lại nhà vũ lý, cô lê lâm mà mình nhà vũ, nhất sĩ sư ra đại đạo được cũng mới siêu la. Đúng ngày đấy nhất sĩ về cái đi cao này sư ra đạo mà về. ไอ้ไสก็ว่าเบ้อไดด่าที่เห็นน่ะบลาวเวที่เห็นน่ะเลยที่เห็นในเนี่ยไดด่าเนี่ยโหไปจ่อไปดูว่าเห็นมั้ยโตดๆนอกจากตะคู่ทัดโตไล่มั้ยเทเลสโคปเนี่ยฉิมั้ยส่วนไม่เห็นมุล่ะแต่ว่าดันเวรเนี่ยเอาเลยเว้ยซวยไปอยู่ไล่ได้อาการจ้ะเห็นกวนเนี่ยมาเนเปเรยောက်ลายเนาะฉิโดยาตัว mà ngã này mang bê lúa này xoay dù bê ra mà chỉ đôi nhà, họ tới cuối là nên nhà cho là được lắm mà mình cũng có, cái đó là về tiền nhà ấy xoay ta đi sang, ta mà chỉ mà đấy, thì đâu đâu mà, xin đại bồ tát rồi này, xin đại bồ tát này, xin mà có thi cả, xin mà có thi cả, mấy con sanh khử mấy xin đại bồ tát gặp phi bia, tu mê đấy mê con à, bà lão thà đâu số, tai ở sinh ngũ sa bồi chế mày, tu sa ra lá đâu số, chân ép bồ tát na lại ông đâu mê bi ra, nó, em đam mà yếu sen đấy mê con đi về, phi ra lại về xin đại bồ tát mà thiền nhạc, xin bi gặp phi, bồ bi rồi xin ông, u bồ ma li này. Xin giả đấy, nét truy tạo ra cái này giả. Upama xuất ra cả, lưu đại ha. Sẽ khá biểu đề cả mà, thấy về nào đấy à? Upama sẽ khá thể bị biểu lý sĩ giả. Bây giờ thấy là biểu ra về này, Upama. Upama của bố bí rô khai má là ổn sổ bí rô, tạo ra cái khu thông giả giả. À khu thì đâu đẳng mà lấy về. Upama lấy bà rê, tạo ra cái lấy bà rê. Ở đó mấy con mấy vị xuất hiện cả,
Oyiru bwane wi kware me woni mahogu. Bwane wi kware me woni yu mamehu. Ko bwa kodi nane nebere mamehra. Pira leve kodi abien beka hari wu mehra. Pira mahogu. Ko bwane nisata. Bwa mandatwe durante nane hu. Pira ve. ตัวเราเป็นยามสิเดปุกุไม่ได้อยู่ที่อาเดียชาเขาบีย้อนนามเทจีนบ้านเมียจาร์เลยเชจาร์เชมากุติกาเมียเลยเช่นตาลีบูตราเรมีกันทุกเมียเสียเมียบ้าเมียบ้าเมียบ้าลูกเยาว์บีนตัวบ้าเยาว์ร้องสุดอเมริกาหัวจ้าบีเรียกขามา ถ้าเกิดยานาปกุฎิกาพยาก็รวยลุ่ยสิสกับพี่เราตัวสนิทใจสิอากูก็ลุยรอบพี่เนี่ยพี่ว่าเมื่อไงจะคุ้มไม่เจอเนี่ยสิไม่เจอหน้าไม่กวาดลุ่ยพี่เลยไม่เจอเนาะยานาเรียกพร้อมมาไม่เจอไม่เจอหน้าไม่รู้พยาไปพี่เราอยากเลยไอ้สิค่ะถ้ากูก็ลุยได้ พม่าลูกเยอะมากสุดพยายามเยอะเลยแต่ก็ไม่เยอะเลยทั้งหมดที่เวียไม่ใช่นะไม่สังกว่าเยอะเลยสิท่าจ้าแค่เส้นทางที่พวกเราไม่เวียเลยส่วนตัวพามเยอะรู้ปุ๊บซะไม่จีวันเลยตัวตัวว่าซาในตามอ่ะไม่ใช่การอุติเรียกขาดจ้าพี่ท้องไหนมาเลยอ๋อท้องไหนมันท้องไหนมันอยู่ไหนมั้งยังสอบยากจ้าเราอารมณ์เอาบุพยากร ดูเดียวกันนี่เชื่อไหมครับคนที่มาส่วนดูวิโรไม่ก็ไม่เบียดเลยส่วนยศแบบนี้ปุ๊บซะยศหาเก่งกันดีใจทำไม่ดูเบียดถ้าพยานเลยก็ยันนี่ไปก่อนเลยสักการ์จันเนตตาวกาเลยก็เรื่องลูกดูมาไม่เบียดเลยสนิทสินะสิการเนตเบียดสักการ์เบียดสิการเนตเบียดพยานก็ปุ๊บซะยศหาเก่งกันดีไม่ใจทำไม่ใจเด็ดใจไม่ ที่ได้แบบนี้เนี่ยสกาวต้องจำยานาเรจารมาวุ้มไม่ว่าไม่กันติดด้วยเลยข้าจารมาพี่นายมาพี่นายตียาบ้าไม่ห่อที่รู้แบบนี้เลยสิเด้ที่เรื่องนักคู่เขวี้ยชนะมาตาทายเออเชื่อมากุฎิกาเยี่ยมไม่จะเนี่ยดูสิโรไม่ว่าเชื่อมยามไม่ละไม่กันทั่วอะไรข้าจารมาที่วิโรตียาบ้าเลยไม่รู้ มันจะไม่ใช่อะไรเดียวคนหาไม่เจอเชลเลนเราทำเสียตัวสิงคอไรเดียวใช้ทำเมย์สระจ้ะว่าเช่นในยามเช่นลมลาบลาเราไม่ดูกันดูตะคุกลมเนาะอะไรบ้างเชื่อมากุฎิกาซาบีเราเมย์แล้วตัวเมย์เราเนี่ยเชื่ออ๋อจุดเด่นบีเราตีทายอ๋อพออีโรเดรุยผมว่ามาเนี่ยสิเนี่ยเนี่ยสิ ที่ต้องชาในชาบารีต้องชาเนี่ยก็เปลี่ยนจิตดูดีมาตัวละชาวบ้านตัวละชาวบ้านลูกข้อข้อวัตถุชาวคู่ลูกข้อข้อเสียพิบอะไรเนี่ยชาวมิวชัดตัวอีกเรียชาวมิวบารีเราสอบเมียสินาหน้าข้อเลยอ่ะกูเสียบารีชาวคู่ แต่ชาวเซนต์จีโน่แต่ยาสวัสดิ์ที่มาเป็นศิษย์นะยาสินานาเลียโกเซที่ชาวคู่ที่ชาวคู่ก็ตัวบีรุสัตว์เลยสัตว์เลยปุรีลาสัตว์เลยบาริเนสัตว์เลยรู้ก็ยาสิงก็เส้นอายุเนี่ยสัตว์เลยนาก็อัตมันเนี่ยสัตว์เลยนักข่าวก็อันนั้นเนี่ยสัตว์เลยเลียก็ยาดานเนี่ยสัตว์เลยขณะกูก็อธิจุยอายุเนี่ยสัตว์เลย สิกาที่เสียอายุเนี่ยสุดเลยที่เสียอายุนี่กูธรรมะอายุนี่ดูดูขอเลยนะที่เดียร์มาอุปยอรมาบุตบ่าวธรรมะอายุนี่ดูดูสุดสุลุระก็เส้นตันนั่นยาดาที่ดูยาลอยเฉยนารีกูธรรมะดูขอเลยท่าไปแล้วตัวนี้เนี่ยตุ้งยาสีเนี่ย ที่เราอยากจะเส้นอายุจะมีเวชีเลยนานเนี่ยใครอยู่เราอยากจะตั้งอายุจะมีเวชีเลยนักเขาเนี่ย
Kanyulu yara, anan tamyu vashire. Laya ne, kanyulu yara, yara tamyu vashire. Kanagu ne, titwilu yara, titwi ayo. Eri titwi ayo, sura, duriu korarozo. Pachoyi ye, tizoye, wayoye. Titongu kora lukma. Pablo korarozo, senachi, tene titi lai, purala, irala, santat. Piorala, marala. Sushara la, nyinte nirala ho. ที่ต้องมีเวทีด่านนี้เพราะเรามาเราสุราปัจจุบันปุระเอระกะเทศโลชาระยินเดดาวายโอสโฮต้องการในโลชาระกับวายโอที่ต้องป้องเฝ้าปีโรพุทธะอายุที่ด้วยอายุนุติลุกยอดเสียหาจะคู่เวอายุยุโรยาปุระละเอระละสันตะเชนอบุเอเวตีมาเวอบิโอมาตีเชน ทำไมฉันได้ข่าวจากเราทำไมสิเลวเลี้ยงอยู่ในเรื่องมาช้ามันยันชีกันบาลูทารุ่งโยนมาลาสันนั่นเลยเอ็นนี่มันก็มุสุนนับผู้สันนั่นจะระบาดด้วยสันปูละเอลาสันตัวเนี่ยตัวเองเนาะเขาหนีไปในการเลี้ยงสันจีนะสักอีละโดนมาลาสันเนี่ยเขากันเอ็นลูกพุทธะอายุ เราจะเนี่ยเส้นเนี่ยตัดที่อะไรอายุนี่มันจะมีอะไรกูทำอายุนกขอดอ๋อตัวเราก็ชอบคู่อายุก็ชอบคู่ที่เปลี่ยนจะไม่ละเลยส่วนชีโร่ชีโร่ไออายุชอบเยอะสุดละปีสี่เดือนเนี่ยป้อนอะไรไม่ใช่เนาะส่วนไหนหูบ่เส้นอายุสุดเท่าไหร่อ๋อปังเลยเส้นอายุไม่เลี้ยงอะไรเส้นอายุไม่มองอะไรเส้นอายุไม่มาอะไร เส้นอายุสุราดีก็มีอายุเอเดอร์ดีก็ชอบย้อมมาสู่โลกนี้ที่เป็นที่อารมณ์ข้อเสียมันชิลโอ้กระจายหมดเยสินเนี่ยมีอะไรเส้นอายุนู่นที่ตะลุ่มไม่ตรงนะที่เบิกันเนาะอันนั้นโซเล่มีมีข้อจะอะไรอันนั้นเนจีรุอันนั้นวาจีรุเนาะอันนั้นเนจีอันนั้นยาจีเนรุเกี่ยวจะอะไรอันนั้นเจ้าเนรุ เราบอกว่าจะตั้งตั้งไม่ได้สุขีเราเดี๋ยวตั้งมาเลยเราจะคู่แบบเดียวเลยอ่ะเราบอกเลยเดี๋ยวข้าจะเราสัตว์ตัวเดียวเองก็อยากจะชอบคู่สัตว์ตัวเสียอายุงั้นชอบมีอยู่เลยอารมณ์บอกเลยเราชอบคู่ชอบคู่นักคู่บอกสนุกคู่เพียบพอเอร่าเนี่ยปัจจุบันเราไม่มาเลยแต่ยาสุดอ่ะเราเปลี่ยนละที่หาคู่มันดีกว่าเปลี่ยนละพอยืดเรื่อยๆมันดีแต่เราจะมันไม่ดีกว่า เดี๋ยวเดี๋ยวลูกไม่ดีกว่าดีตู้ลูกงาลูกงาหาลูกที่ลูกดีนี่ท่านเลยยังสิ่งผมยังสิ่งทว่าว่าเดี๋ยวตัวดูเผยเจ้าเนี่ยเช่นนี้เลยอยู่เดี๋ยวตัวเดี๋ยวลูกมันยังมุ่งเลยยังลูกมันยังเนี่ยเลยยังบีเดียข้าจะดีเนี่ยลูกงาเนี่ยลูกที่ลูกเช่นนี้เลยเอริเช่นนี้ก็น้องมุ่งจีสูทาราเช่นเดียวกันท่านจะบอกที่เมื่อก่อนเนี่ยปัตตานีเราเช่นมากรีกาเมื่อก่อนซาบีเราเมื่อวี เป็นลูกเมียเราซะเช่นนั้นเราดูแลเมื่อสิ่งก็เส้นอายุเย่ตายอ่อนเส้นละเด็กแต่ดูเมียเราไม่ห่วงทุกเส้นอายุก็เมื่อสิ่งตายอ่อนเส้นละเด็กนี่คือปัญหาเมื่อสิ่งที่เส้นอายุเย่ตายอ่อนเส้นละ ทั้งหมดเส้นอายุงายอมเมื่อสิ่งตายอ่อนเส้นละนาดีอันนั้นเย่ตายอ่อนเส้นละอันนั้นก็นาเย่ตายอ่อนเส้นละอันนั้นดีนักเขาดีอันนั้นเย่ตายอ่อนเส้นละนักเขาดีอันนั้นเย่ตายอ่อนเส้นละอ๋อดีเรื่องไม่ละเนาะเลยอะไรอะไรตายอ่อนเส้นละอะไรดีเลยอะไรตายอ่อนเส้นละ อธิจุติกายะกูกายะดีอธิจุติอายุเยตัยอเซนละตัวโมอธิจุติอายุนี้กูกายะเยตัยอเซนละสิบดีที่เสียอายุเยตัยอเซนละที่เสียอายุนี้เสียเยตัยอเซนละหรือพอไม่ก็เพื่อไปเราไม่ไล่เด็กข้าจะไม่ก็สนับสนุนมาพิจารณาแต่คุ้มสิที่เราไม่ละเนาะตัวไม่ไล่เด็กไม่ไล่เด็กข้าจะ
ชินตาริบุตรก็บลูผิดตรงผิดผิดถูกตรงสิอารมณ์โนยิเปเนาะเมษีติอเส้นอายุเนี่ยตันยอเส้นล่ะสมหุบผู้อเส้นอายุนี้เมษีเนี่ยตันยอเส้นล่ะสมหุบผู้ดาภิณาติอตันเยอตันยอเส้นล่ะสมหุบผู้อตันอายุนาเนี่ยตันยอเส้นล่ะสมหุบผู้ อโกนุเบิกว่าเส้นนักขุนจะลงมาโน้ยมาหกผู้เว็บเชื่อเนาะเกิดตายแล้วเสียงที่เท่ามาชาลุไม่ด้วยอุปเชตตาตายแล้วเสียงหูชายเอ๊ะแล้วเส้นนาฬิกาตัวชาบยาเลยเมื่อสี่หาเลยเส้นอายุเยตายแล้วเสียงมาหกผู้เลยเส้นอายุเยตายแล้วเสียงบาลเลลุสุยเมื่อสี่เนี่ยเส้นอายุจะมาตรวจตามมุสุเรตนาลีกาตายแล้วเสียง เราเชื่อไหมตายแล้วเสียงสุดาเมื่อสิ่งของเราเล่มหูเส้นอายุของเราหมดผู้ฟังหูของเราตัวดำหูของเราสันนิษฐานก็รู้สุดเลยรู้จริงเลยรู้จริงมู้เนี่ยจำไม่หมดอันนี้รู้จริงมู้เนี่ยจำไม่หมดสุดเลยตั้งนานกูไปดีเนี่ยมาตายแล้วเสียงไม่เจอแล้วเอ้าสุดแล้วเส้นอาชีพก็กูไม่จีงาตั้งนานแล้วเสียงตัวไม่ตายแล้วเสียงเดียว ตาก็งาตันยอเซนลาดูมูงาก็ตาเหตุตันยอเซนลาปิศีก็งาเหตุตันยอเซนลางาก็ปิศีเหตุตันยอเซนลาโมบูเนาะตาเนี่ยมีบาดช้ามาพิชนี่เด็ดเจ้าจำมูเลียตันยอเซนปิศีเนี่ยลูจ้ามาพิชนี่เด็ดเจ้าจำมูเลียตันยอเซนใช่ไหมปิศีโมบูส่วนไหมปิศีโมบูตันยอเซนลีเบสวา ใช่ยามาตาตบีมาหกูตายเอาเส้นลีบผ้าที่รู้สโลละตาตบีเนี่ยดูเนบีเมลูตายเอาเส้นไม่ใช่บุษย์ไม่ต่างนันนีละบ่ที่รู้สโลละบ่เนาะตายเอาเส้นนันนีละมาหกูเลยแต่เราเช่นไรก็ได้ก็ตายเอาเส้นก็ชาบยาเยสีก็เส้นอายุเยตายเอาเส้นมาหกูเลยเส้นอายุอะไรเยสีเยตายเอาเส้นมาหกูเลยทั่วดูเว้นานนักที่ นักเขาเลยอาโกอาศัยจารีฮะอาจารย์นั้นตั้งใจมาพูดเลยตั้งใจนะไอ้นักขุนช้างมาสัตว์ตัวนี้เด็ดประจำมูลิหูตั้งใจนะขอร้องนะฮะจารีหูตั้งใจขอร้องนะเอร่าหูชินตาริบุตรก็ทับบีโรเชียนจ้าเลยโอเชียนอบยอบยาเมเอเด นับผิวจีเนี่ยนันนจีนับผิวจีก็จะเข้านันนจีก็จะเข้าไอ้ที่นักเข้าตัวบีโร่จูดช่องเนี่ยฉีไล่ฉีไล่บีโร่ไม่แม่นับผิวจีกูนันนจีเนี่ยฉีทาราลานันนจีกูนับผิวจีเนี่ยฉีทาราลาลูกไม่เลยไม่เลยครับ นับผิวจีกันนันนจีตายเอาเสร็จแล้วนันนจีกันนับผิวจีตายเอาเสร็จแล้วนั่งอยู่ลาดูสิมาหูที่นักกองจ้าฉีดอะไรจูว่ามาตายเอาเสร็จจูไปเอาเกล้าที่นักกองจ้ามาฉีดนี่เด็กจูว่าตายเอาเสร็จนับผิวจีกันนันนจีตายเอาเสร็จแล้วมาหูนันนจีกันนับผิวจีตายเอาเสร็จแล้วมาหูตายเอาเสร็จที่นักกองจ้ามาฉีดน้ำท่าเด็ก จูเลยไอ้ที่นั่งจูเลยกูมาไปตายแล้วสิลูกขอร้องเลยไอ้ตายแล้วสิเส้นมันกูชาติกูดูเลยเนาะชาติกูดูเลยไอ้ที่มาเบี้ยวนี่เดี๋ยวลูกที่สิตายแล้วสิฮะตาตมีตายแล้วสิแต่เงี้ยบางทีนี่ตายแล้วสิเนี่ยเบี้ยวเลยใช่จ้ะที่เก่งอะ ตายแล้วสิสิกบารมีสุดที่นักขู่ช้ามาตรวจจับมือตายแล้วสิไอ้เราพิชัยมาตรวจจับมือพิชัยที่นี่ฮะมาพิชัยไอ้เดี๋ยวช่วงนั้นตาตมีตายแล้วสิเปียดเดือดมาล้านเจ้าเนี่ยเราไม่ตายแล้วสิเปียดถ้าเด็กนะเปียดเลยไหมชูตันลานีเนาะพิชัยถ้าจะช้าตัวพิชัยจะช้าตัวพิชัยเดี๋ยวมาลาวสุดเลยข้าจะเราจะรีบพงเสกข้อ เปี้ยมันมันเยอะท่านเนาะใส่โซโล่เนี่ยเวทนาเขาเนี่ยชัดชมท่านไอ้ใส่โซโล่ก็ปฏิกิริยาเขาเนี่ยอมตะเขาเนี่ย
when do you? Logama, diocesan, sir. He goes at him. Now you dead. The cookshow, the cookla. Any other, Malufu, Chutangame, Chuale, she did. She's an answer to ya, no? Better than Lufu Nanga Dom, La Dom, ya. To the Lichuliu, Tinlailusin, Pianola, Yami. Do the Dialo, Bewa, the Dialo, Pianola. But now we got a piano, I look Chutan Lanity. Choose her, Diosin. Penny, Nini, the Diala. Oh, go cheat him on the deal. The charge you got cheat high and cheat him on the day. You know, she never holla. You know, she never go a year so much. At Diosin Joseph, Union and you, year of the so. Jump young cheat on my way to that, no? And I will chant my boy, I dread. That's what they are horror. Chant day, sir. ตะตัมมุบ่ผัดไคนามาเลยผัดไคนามบ่ตะมี้เลยผัดไคนามบ่ปิสิโยสาเลยส่งไคนามบ่ตั่วตัมมุส่งไคนาเด้อ Sura, Uba Mabalu Sam, Nafuji, a co solution, Nanaji, a co a pineapple sebo. Ero, Kuale, Pisia, Tanhazem of who, Pisia, Le Kotanhazem of who, or Dilu Tinshado, a day. Tina Gujama, set to a video chinondare, Sandara Gasu, Bretamut, and Nagada, and Tanhazem today. Eri Nayazin, Piapo, Loloara, a cave, Yasi, Say Ayo yet Nayazin, Say Ayo, Alem, Yasi, Nayazin, look solution. The Argent, they are Malo, Yasi, who pep like Bita. The Argent, Molo, they like Say Ayo, the material and make her like Nayazin, Piatoa, Mabiabe, Ula. Yellow made her in Nayazin, Piatoa, oh. ตาวิโรธรสรยัสสิยะตันยอสินก็อเส้นอายุสรุษิไม่จีเวณีไล่เลยอตันก็นาอายุตันยอสินสรุษิอตันนี้ไม่จ้าได้เนี่ยนาเป็ดทาเอ้อล่ะสรุษินาคันได้หลูเลยตันยอสินไม่ชื่อรู้เปียวยัสสิมันเนี่ยได้หลูเลยตันยอสินไม่ชื่อรู้เปียวนาคันนี่ตันยอสินไม่ชื่อ ละยากะยาดาไม่ตีတော့ဘူးဆိုတန်ရစင်မရှိဘူးခဏကွာထိလို့မတီးတော့ဘူးဆိုရင်တန်ရစင်မရှိဘူးဒီလိုဖြစ်မသွားပြီဘူးလားတန်ရစင်ဆိုတာတွေ့တာမှုကိုဖြတ်တာဆိုတွေ့တာမှုကိုဖြတ်နိုင်အောင်မဲ့ခင်ရှိပါအကျင့်တရားကိုကျင့်ရတော့ကျင့်ဆိုတာမဲ့ခင်ရှိပါအကျင့်တရားကျင့်မဲ့ခင်ရှိပါအကျင့်တရားကျင့်လဲဆိုတာဘယ်လိုထိတယ်အမှန်သိအောင်လုပ်တယ်တမန်တိအောင်လုပ်တယ်လေ กว่าตีได้อมันตีได้หมดอมาตีได้แล้วอมันตีผู้ด้วยบาละว่าอมันตรีได้อ่ะฮะตัมมาทิฏฐิตัมมาติงกัปปะดังนั้นเนี่ยปัดละอะไรรู้อมันตีอมันเห็นพี่อมันตรีได้ละแกสกาเปล่าเห็นแล้วอมันไม่เปล่าละตัมมาวาสาเปล่าพี่ลุ้งเห็นแล้วมั่นกันเลยอเปล่าลุ้งเนี่ยอัตมวยเห็นแล้วมั่นกันล่ะ ไอ้มังกรมุริยาโพธิ์ด้วยทีใดไอ้นี่เลื่อมบ่ผิดผู้ช่วยได้มั้ยตัมมาวายามะช่วยได้แต่คําตริอเมศิยะตัมมาตริสิทธิ์เนี่ยอายุปัญญ์มุไม่ใช่รู้สิหลุช้าနေได้อย่าตะคู่จริงเป็นเตติชาชาตีနိုင်มรุหลุနေได้ล้วยနေล่ะญีนี่วีสมมาเตชาตีล่ะสิทธิ์ปัญญ์มุตมะฤทธิ์อ่ะชีวิตสมมา ตามาเดชิมันเนี่ยเลยဆိုတာဖြစ်တာမဂ္ဂင်ရှင်းပါဆိုတာအဲ့ဒီရှင်မျိုးလုံးကိုကုသနာမှာခိုင်မာအောင်တိဆောက်ခြင်းပဲဖြစ်တယ်လေ့ကျင့်ခြင်းပဲဖြစ်တယ်လေ့ကျင့်တဲ့ကဘာနဲ့ကျင့်ရမှာလို့ဆိုကုသနာမှာရှိတဲ့ရုပ်နံတရားနှစ်ခုမှန်မြန်အောင်ကြည့်ကိုယ်စိတ်ထဲမှာ
ตาเส้นนี้กิริยาเรียกมาเพื่อเอาช่วยอะไรเพื่อลาลุเชนเพื่อชาวบูช่วยอะไรตามาวายมาเพื่อไม่เพื่อติดทานนี่เด้อตามาติดเพื่อลาเห็นเพื่อลามันตีไรเด้อตามาติดเสด็จยิ่งมุ่งจับตาเส้นเราชาวบูรีเกี่ยวเราเด้อตามาธรรมะที่โอ้พี่เราเมียงเว้นก้าวหน้าเลยด้วยจอเลยมันกันเลยตามาเต็งกับบ้าตามาเดชีมันยังเลย วิปัสสนาอาชุดเดียสุระอะไรงาคุณเนี่ยเราลงนี่เราเจอแล้วเนาะตามาเดชีเยตามาติงกับบ่าเยตามาวายามะตามาตติตามาธรรมะที่ที่งาคุณเนี่ยเราลงนั่นหมายว่าสัตว์ธรรมกรรมนั้นตามาอาศิวะสุระคุณจินตีลาสินพิสุมีลาพิสตอให้ได้ยังดูเชิงงานในเนี่ยเชื่อเท่าไหร่เนาะแต่ไม่รู้ดูเท่าไหร่เราสุดรู้มาบ้างรู้สิสิ่งที่ยิ่งมุ่งสัมยานัย สิ่งที่ยิ่งมุ่งไม่ยากไหนปัญญาแบบเชื่อผู้สิ่งที่ยิ่งมุ่งตีลามาสิ่งเดียวเช่นเขาเดี๋ยวนี้วัยยามเขาถ้าเรียนเล่าถ้าวิทยาทายจีวะสิ่งก็อะไรยากก็เล่าถ้าเรียนตุ้มยามตีอยู่ไม่กูตีอะไรกูตีนี่ละกูสิ่งกูละน่าเชื่อเป็นอาจารย์วิทยาทายนุ่มยามกูตมารีไม่ยากไหนกูตมารีไม่ยากไหนนี่ด้วยจ้ะ เจียนยาสวามลาโรอ๋อแต่เจ้ามุลุตีลาสีมาตมารีตมารีสีมาเจียนยาสวาที่รู้สัตว์เองนี่ละที่สัตว์มัวตามาสัตว์มัวมโหฟูยิบอะไรสัตว์มัวเรื่อยลุแต่เจ้ามุลุแม้กันสิบาเจียนยาเจียงแต่แกยืดอะไรเมื่อสิบีน่ะเส้นอายุยังตามว่าสิเส้นอายุงาเมื่อสิบีตามว่าสิส่วนเจ้าเจียนเสียมลูดคู่เพลย์ไลบีบีมาบีบุล่ะ แต่คู่เพ่ปลายปีบีนี่กูรับมาบีบมาบีดีด้วยชาวบ้านเราเตรียมเจียมเลยที่ชาเลยก็ชูชัดทุกผู้ตาเส้นกูเพ่ทุกยี่ผู้ยาเตรียมเจียมเลยเอ็งรู้เช่นนั้นก็กลับมาที่นี่ก็เช่นนี้หัวใจไปแล้วตาเราก็จะคู่นี่เนี่ยบาปเยอะรึเปล่าแกปูบีรถเช่นชาวเนี่ยกูรับเอาเมียวเช่นเดียวกันเลย ยาสวาบยาอุจิเด็กกูรู้พยายามมั้ยยาสีสีเด็กมีเสียอายุมีเนี่ยฮะยาสีเลสีเด็กเส้นอายุเลยมีอะไรเขากันยาสวาบยามามีเราสีเด็กเด็กเอริมีเราเนี่ยมีเสียอายุเลยมีเนี่ยถ้าไม่มียาสวาบยามาเอริเส้นอายุเนี่ยปัตติบีรู้ตัวจำมูสวามิสิบูพยายามเสียงลมยาวนี่กินได้ตาอารมณ์ลมยาวนี่กินหลอนนี่เขาเดินเลย พออยู่ด้วยกูว่ากูสันติจีบมีสิ่งนี้จีเก้าหน้าเลยด้วยอะไรเลยสิดูยังไรท่าสอบมันเชื่อปุ๊บละมาเก้าหน้าด้วยเลยข้าจะรอไม่ดีละมันเชื่อปุ๊บละเอริกเลยก็มาเข้าดอกเนาะตามมาอาเป็นจีเลยเว้ยมาวิเคราะห์ไหนเด็กเก้าสูบมันดีเด็กมหาสุรพิลาเนี่ยแล้วสอบยาจะรู้มันเชื่อปุ๊บ ฉันเลี้ยงเป็ดตาบีรู้ตีตีจีเนี่ยเยสีก็เส้นอายุมีเนี่ยมีอะไรเด็กข้ามาเยสอบยามาตายวันสุดสุดจารย์มามันเชื่อปอลาหูปอลาโรเยสอบยาเอเสียตายวันสุดยอริยันลุลุลเนี่ยเว้ยมีเสียอายุนี่กูมีอะไรด่าตีเดี๋ยวนี้ก้าวหน้าเลยก้าวหน้าเลยตีเด็กสู้เราเลยสู้เราตี ทุกทุกสวยงามล่าสุดทว่าแบบผิวก้าวยากล่าสุดมันรู้จังมันดีทางอีกเลยที่รู้สุดแล้วเนาะเพราะยานาปกุฎีสุดแล้วก้าวหัวเลยสู้ลุจิรุยาสู้เลยก้าวเชี่ยมจิรุยาสู้ว่าตัวเอ็มดันชอมอลลาบาร์เลยยุยยูเวอตุบาโรชูนัยเนี่ยตัวรู้จักเอ็มดันมาโยโซจิจันนี่เราเลยเต้นเต้นเนี่ยรู้ชิบุยาสู้ลุระก็ ปฏิกูลีอปฏิกูลันเตนี่ย้อนเสียงก้าวหน้าอยู่เลยไปเผาไหนย้อนเสียงมาก้าวมือหรือเผาลอยย้อนเสียงก้าวหน้าอยู่เลยย้อนเสียงมาก้าวมือหรือสิกุเผาลอยย้อนเสียงมาก้าวหน้านี่เดี๋ยวเสียงก้าวหน้าอยู่เลยย้อนเสียงหลุดชิลอยย้อนเสียงมาก้าวหน้านี่เดี๋ยวเสียงก้าวหน้าอยู่เลยย้อนเสียงหลุดชิลอยย้อนเสียงก้าวหน้านี่เดี๋ยวเสียงก้าวหน้าอยู่เลยย้อนเสียงหลุดชิลอยย้อนเสียงก้าวหน้านี่เดี๋ยวเสียงก้าวหน้าอยู่เลยย้อนเสียงหลุดชิลอย
Tadang luriya sudah ni deh. Sejauh orang kubah biasa ni mana? Nyeram bahani dah jiwu sampai, no? Toto luriya bahaji beranu tu kubah cina macam siapa? Luriya saya lu lain ni jana. Saya kah kau lain buat, kamu lain buat. Kesai lu lain melai. Kudu di dekum mata hati. Hina kuat, su, hanyu hina kuat. Dakua kau saya hanyu, dakua tigaun hanyu. Tigaun oleh siapa yang sura tiga, tigaun hanyu oleh dia. Behatap. No, tuh, ke, hari nak ku, mesti benda ni, dek le, mau ni bentokkan. Amau ni betul kan ni dah kaji lah. Tuh jual lagi, main dah. Kau sehe nyu, tu kau na. Nanti uti kau sehe nyu, bapa nanti uti. Kau sehe nyu sudah. Tahu si cora ha cora. Abang le macam siapa? Dua. Si abang lai dah ni. Kucing green shoe nang apa siapa? Ho. Kem main tahu tak? Kau saya mau korang asalnya, macam tu anjir yang orang cakap, tu anjir. Siapa kata pak kurang? Jom dua ada, siapa dia tu? Alu jamu jamu, jamu kong jamu jali. Lame mana ni? Kau tak? Joga ni teruga. Tapi cang ni dia, joga ye ye la la, tapi biar biar cara. Tulen cang ni dia biar biar cara. Sima kata bahasa, siapa yang luar itu, tiga tiga ni na, tahu, tama baca time, lusi tua biru, luka yang mana dah cerita, sunda ayam, orang lambi ma, luna yoga deh, cuma sahane lah tu, sirna sendi yoga cuma, cuma ni bukan bela, tu kau dah cebu, cilai deh, tu sirna siya lah, tu hasi deh, tua biru, luka mana, senda ayam mana alu. Belau sah-sah, tuan memahfu no. Semangat bangga tuan eh kerana ni. Jauh dek ajar aku ada sihirna kau ne ngadi lo doh kari jauh. Kudu kamu mesi gelu, kudu lo me cunong lo me sobiro. Tu sahre teme gua dek. Apa mafia sobiro, no? Channel teme ni gua tu leli ne ye biro. Tapi teh laun teh lai. Laun teh lai dek kama le cawan teh cawan piaca tu, aje. Tuah dia mana berdiri ni, tahu ni lah, aku. Jadi jadual, ayah, semua kat bawah, ada tu bayi dia di luar juga, biro. Sempoh bayi ni, kat jalan, ada lebi, na dah pergi, jadi macam sempoh bayi lah, weh, sempoh bayi ni macam mana? Ada yang nak bawa senai ni lebih orang, no? Poi tu orang, sempoh bayi ni macam apa ni? Okey, sana ni. Tiada orang mengaku, konon ada orang sunsa lo yang mau. Eh, yang nak buku jadah, seni dana belok lo tu. Sone, anuye lepian leh, turu belu tangan. Seni dah, waktu tu je. Ah, betuli, betuli, awal di zaman dahjili bah, kuala dahjili bah. Kau seka kuala dah, dah anu lepian jisoh, kau tamat dah, oh, dah rotmen he, kau tamat dah, beli. Kena lu kuat, kau sehingga lu tama biru, mau ni tau siapa nak curi apa? Tiga orang hingga cie, orang, orang di sampingnya, oh terlalu sedih. Luri ya sih, alu sih, mana yang musuh, mana macam syarat ni? Kau yang ni, eh, biasa biasa kan kurang jam. Di lu kau biasa namuri, mesir aku dek biasa. Sen ayu ye, tangga sen le mau bu, tangga sen ga, sen ayu ala biasa ye, tangga sen mau bu, eh nak kujam apa sih poni de, sandara ga, tenar, tuh damu ga, tangga sen, ya sabja lewe, mienja ayu miena we, nasi lu, cah sehari cah rame, nak kau si lu, enak le ya rame, le ya si lu, ya dah le ti rame, karena gua si di tuh jang, ti ti, si rame, si si di tuh jang, cendol lu ya rame. Tudo, biasa dia mah. Ayo coba ni, pada lah dek kajar.
กิเลสอะไรเลวมันผิดดอดีตัวเจ้าพระยาเสยหันล้มยาวนี่เลยเสยผิดไปเลยตอนนั้นเลวมันด้วยเลยนางจูเมย์เลยเสยผิดไปเลยตุ้ยหมดอ่ะเสยโตมากเอานางจูเมย์เลยเสยพออีรู้เรื่อยเสยกันนางจูเนี่ยเสยสุดไม่อยากบุเช่นเนี่ยนางไล่ต่อไปเนาะแต่รู้มาสวยขอรู้ยามาหมอบุ เอ็นดูเช่นใดก็ตามเมื่อเทียบกันเช่นมากุฏิกาคุลุเช่นเลนดีโรฮจานาพิบาร์เลยเดี๋ยวเช็คเห็นตัวเจมเรนดาบานุตายอ้อสิสุดีมาสิ่งนี้อายุนักขุจามาสัตว์เอ็บีโรนี่เด็ดเป็ดดำมูกที่นี่มาตายอ้อสิโนขอรับพิบาร์ตายอ้อสิพิชเชนเอสุโรชินเป็ดดำมูกเป็ดพะโล่เลย ด้วยเสียอายุนักขุที่นักขุยสัจจะที่ขุเพทุเสียมาไม่รู้บ่ตอนนั้นเองว่าชาติวิสุลุชินอ๋อกุศลเนี่ยพิจิโอซากุศลเนี่ยกุมีดาสุที่จารย์มาตอนนั้นเองพิชเชนเนี่ยบาสุลุชินเนาะเปิดดามูริวิชอชาบูจูซาทำยังเปิดดามูริวิชอปิสิกุปิลุเปิดดามูริวิช มันมีอะไรตัวอะไรกูเส้นยันเส้นทับเส้นชัวร์ใช่ไหมทุกอ๋อเป็นสิ่งหนึ่งค่ะแต่นี่จะตีเอาออกมาไหมถ้าเรื่องตัววิ่งไปเนี่ยตัวอยู่ภาพเช่นมาหรือไม่ต้องไม่ยินนั่นเอาอีเดนนี่ตัวคุ้มชีวิตทากันไปเลยทากันไปตัวนี้ตัวอะไรตัวนี้เราทำยังไงเส้นนั้นจิ๋วมันทำยังไงไปอยู่ล่ะตัวฉันยังเจ๊ยี่ดีเนาะนั่นเอาอีเราเจ๊ ไม่ได้มาเจอทับยังไงดิโดนแล้วจะหนีดิโดนทับตัวมาไว้อ๋อเอรุลูด้วยไรท่าด่าเตียด้วยท่าทุกคนเอรีด้วยฮะด้วยจีปีสีบอกมาเตียด่าเต็มไปเดี๋ยวเสียย่อจากตัวเปลี่ยนวิโรด้วยแล้วนะฮะเราอาการในนี้ลูกเปลี่ยนด้วยออกมาไว้เปลี่ยนเราออกมาไว้เปลี่ยนมาเราเจียนด้วยเจียนด้วยเดี๋ยวพี่ย่อจากตัวลูกบอกมาตอนนั้นเสร็จเช่นเดียวกันลูกเลยไม่ติดใจด้วย เออทุกส่งด้วยเลยสิว่าแต่ขนาดไปที่ว่าไม่เอาแข็งอ่ะตัวเป็นนิมานะมันดิวงานอะไรเป็นนิมานดิวตัวนั่งงานเลยไปรู้มั้ยเช่นเชื่อบีโร่ดิวลาลามาฮอบูมาดอร์ซ่าส่งด้วยจ้ะอ๋อด้วยเลยเช่นนี้ว่าเต้นเนี่ยมันเนี่ยไม่ได้ท้าบีโร่นี่ไหมตั้งนานไหมสองสามไหมกูนี่ไหมที่รู้เว้นเนี่ยมองบ้าเลยแล้วก็หายไปเนาะชิจีนี่รู้เลยแล้วก็หายไปสุดบีโร่ แต่นี่จะรู้ด้วยตีกวยกวยใจอะไรสิเพราะเส้นอะไรเลยสิตอนนี้ยอดทำยังไงเอ้าส่วนนี้งานรู้ได้ยังไงเมื่อรู้ว่ามานะสิ่งเดียวเนาะไม่งั้นงานตามงานจะมีงานเยอะอะไรแต่งรู้ว่าอภิมานะตอนนี้อะไรมานะสิ่งนั้นเว้ยขมยานี่รู้ว่าอยู่รู้มวยเท่าไรอภิเลวนี่มาเราช่วยบอกยัง ความรู้มวยท่าเดิมเจ้ามวยนะเจ้าช่วยผมมวยได้ไหมช่วยบอกอ๋อตลอดเวลาที่มีอะไรมานั้นอะไรรู้ได้เพียงไรนะไอ้เราอามาอังการมีอะไรสิที่มานาเรื่อยๆช่วยชาวไทยหนาไปแต่พี่เจนเซนเซนอาจารย์เจนมันมีอะไรตัวเดียวหรือเซนเซนซะเนาะมันมีอะไรตัวเดียวเซนเซนซะยังแต่พี่ดูตายอ้อเซนตัวเองเลยเว้ยมันเด่นเด่นอะไรกูนั่งลงด้วย ช่วงที่อะไรกูนั่งลงด้วยเทวีเมียนานั่งลงด้วยมองด้วยนี่ส่วนนี้เทวีเมียนานั่งไงเลยเวชีพีละตอนแรกยาวตัวเลยตู้เพียนั่นเอาเพียงขอเพียงขอบีโรเอ็งเอาชาไปจังตู้เบี้ยวได้สักการณ์เลยตะคือป้าเบี้ยวรู้สึกแต่เนี่ยจะเราโอบีโรตีแม่มีตัวมีอยู่บ้างแล้วตู้อยู่มาเราเนี่ยตู้เบี้ยวอะไรเช่นเช่นเลยเว้ยมาหูละ โอมาตีมาเรียมตีไปหูละเชื่อว่าลีสันนี่อยู่เว้ยคนนี้อยู่ในเวชีเลยไอ้นี่ช่องสั้นแต่ข้าเด็กข้าเงี้ยลีเนี่ยไอ้น้องชาไปได้สิเลยเฮ้ยเส้นตาลีบุตรอะไรยันยีโรเงี้ยตรงเชียงยูระสุดแต่จริงจริงเอาตัวมาส่วนหนึ่งเงี้ยเรียไอ้น้องชาไปได้คนนี้คนนี้เป็นสิทธิ์ตัวคนนี้ได้ส่วนตัวไอ้น้องไปก็ตัวเด็กเงี้ยกองเงี้ยเลยเนาะ เออไอ้น้องชาไปเลยเชิงมามิงลาบุเอมาเบี้ยวได้ลูกกับบาเบี้ยวรู้สึกเอ๊ะ
แต่ชื่อเสกโกเสตยาตะตอยาจอชีชาวาติดีเน่นดีมะยาเนาะตะตะโดปองหน่อยญาวะดิญะลุงปิ้วตัวละถ้าตอนนี้แล้วสุตุสนีลาวอ่อพ้าอูยีดูตอนเนี่ยฮะดิโลชื่อมาลาน้อมจ้ะเราง่าแลอภูอูยีดูก็แลพ้าอูยีบาลุมาแลอ๋อดิโลต้วยมิตัวละเนาะลั้นจ้ะเราถั่วปี้ดาเว้ถั่วปี้มิติงงอตัวละเอริสึกาจองถั่วปี้ตัวละดู ကိုကြီးကျတော့အဲ့လိုပြေးမဲ့နေနေတာတော့နော်သူပြင်းအောင်တွေးတတ်တာဟုတ်အေးဒါကြောင့်မလို့တရားတော်ဆိုတာကျိုးတင်ပြီးတော့လေရှုမြင်သုံးသပ်ရတယ်ရှုမြင်သုံးသပ်နိုင်ရတယ်အဲ့လိုရှုမြင်သုံးသပ်နိုင်မှာခုနကတန်ရောစင်ဆိုတာကိုရှင်းချလို့ရတယ်ဒီကျိုးတွေကကိုယ်မရစ်ပါဘူးကျိုးတွေကိုဖြေလျှော့ပေးတာ ดิโลสรุปดิซีเนี่ยปัดตะลายเองโกหนองโยเตมขันเอาดูเนี่ยปัดตะลายเลยใช่นะโกหนองโยเตมขันเอาตาตะบี้เนี่ยปัดตะลายเลยโกหนองโยเตมขันเตบี้สรุปရှင်บาผิดล่ะตาอ๋อရှင်ผิดล่ะดิซื้อนอกก็ไล่ล่ะมาตอกาอะเดปริเดวะอะเดทุกข์อะเดโธมนัสตาอะเดอมลีนัมเมลีเนี่ยก็ก้าวน่ะอ้อมไม่ตอกะสรุปရှင်เนี่ยมาปูน่ะ ไม่ไอ้ไหนไม่ซ้ําปริเดวะဆိုปูลวงอาจีတော့ငိုတယ်ပြေးကြဒုက္ခစိတ်ဆင်းရဲကိုဆင်းရဲတယ်โทมนัสတာစိတ်ဆင်းရဲတယ်ឧបายาตะမရှုနိုင်မရှက်မဆိုင်နိုင်ဖြစ်လာတယ်ဟောပင်ပန်းမှုလွန်ကဲလာဘယ်သူလဲလက်တယ်ကဒီသံဃာတာတွေ့တာမှုတရားကြောင့်ဖြစ်တာဒီလိုဆိုလို့ရအဲ့တော့အလုံးတရားချင်းတူတော်ရှင်ပရိသတ်ပေါင်းတို့ ยานามัธิจีเนี่ยป่ะอเมဖြည့်တယ်ဒီတုတ်တန်ကိုကြားလာတဲ့ခါတရားစဉ်ကိုရှာလို့တွေးကြပြီလို့အောင်းမိပါတယ်เนาะတရားစဉ်ကိုရှာပွေခြင်းကိုယ်ကုတ္တန်ရောစဉ်နဲ့ကိုယ့်ကိုရှာပြရှာထားကုတ္တန်ရောစဉ်ကိုရှာထားဘယ်နေရာမှာကျိုးများနေတယ်လဲเนาะဘယ်နေရာမှာခြိထားတာခိုင်းနေတယ်လဲအဲ့ဒီခိုင်တဲ့တန်ရောစဉ်ကိုကျော်ပါအောင်စဉ်းစားဉာဏ်နဲ့ပထမဖြုတ်ပါ စဉ်းစားဉာဏ်ဆိုတာဉာဏ်နဲ့ပဲဖြုတ်လို့ရတယ်ချာနေနဲ့ဖြုတ်လို့မရဘူးအသိဉာဏ်နဲ့မမှန်ကန်ကန်ဆင်ញင်စဉ်းစားပြီးတော့အသိဉာဏ်ရင့်တန်တာအောင်စူးစမ်းခြင်းဖြစ်တာလေတန်ရောစဉ်ကိုပယ်ဖြတ်နိုင်နေဆိုတာတခြားနည်းနဲ့တန်ရောစဉ်ပယ်ဖြတ်တဲ့နည်းလမ်းမရှိဘူးတခြားနည်းနဲ့ဖြတ်သွားရင်စိတ်ဆိုးပြီးထွက်သွားလို့ရှင်တော့အဝေးရောက်ရင်ပြန်ပြီးတော့အဲ့ဒီတန်ရောစဉ်က
เตียรมาเนี่ยนี่ไหนมาได้แก่เอเจนต์ตรงนี้เอาเลยเนาะเอเรื่องโมโหลูชินเนาะอาวุธยนต์โจชินนี่เองจะยาวลามาไหมเอ๊ะได้ยังเตียร์ชิคกี้พายเนี่ยเป็นนักบอลเนาะกูตั้งอาวุธยนต์กูชาร์ดุยปีเด็กค่ะเตียรมาเช่นยันจูกูอัดทุกเดือนสวัสดีตั้งอาวุธยนต์จูรีมาชินเอาชินเอาเนี่ยมาขันยาวดูเรื่อยที่อัดทุกอาทิตย์เดือนลูก ตัวจ้าบีตัวจ้าบีเพื่อชาติเอาจูจ้าอาทุกนัยยะภาษีกันดีเก็บมิดาปุยตัดดวงยาสว่างเพียงกว่าฉันน่าจะบาซีตัดดวงยาสว่าง เบียงกว่าฉันน่าจะว่าดีมิตรยิ่งจำต้องกับฉันยิ่งจำจะว่าดีมิตรยิ่งจำต้องกับฉันยิ่งจำจะว่าดีเอสิจำมา สิจันนาดูยาสันดาพิบาลีเอสิจันนาสิจันนาดูยาสันดาพิบาลีพลันดาทุกข์ปิงกษาเมตตาปุณิยุติงมะมโนตรัติตาเวตาปวายันดูทุกข์ดักกา
Supampu at midada who yaw you ba wing, we lamine, yang yin shay, um bonzo ya, jin yaw. Tavi dan jimmy, odo, no dom yazwa, tatwa do e. Menodra di mimia choosing, iti lindi, yasin ji din sing alone, di hudo, ye I ye adren night. Duka bingada sentaura imia china, daya buenan chana duka di hudo, kumodra javanu di. Polanda wanta shrim you woman, lulia chinu wejo, pupuenya goni shivi. Duganaga le all le de yoshet tinjan bidi di hudo yananodi. Bawa yandu gongzwa metwe, chang lang yu nija vase gondadi.